에디! 얼어. 아이고, 나를 자꾸 빌면 나는 얼마라고? 밀리는 쪽으로 가면 되지. 점수가 위로 올라가. 내려가서 바위 하나 있어요, 형님. 그거 왼쪽으로 피했다가 오른쪽으로 빠져. 여기 대기 헤디. 가세요. 오른쪽으로. 떨어지면서 돌 있어, 저기. 에디! 빨장아 좋겠다. 어두야. 빨간 장갑님이 좋아하는 어도 충포. 와, 국 꺾는 소리 난다. 와, 씨, 아, 긁혔어.
잡혔다. 앉아. 나이스. 포핑스 트럭커 잡히면 안 돼. 야, 안 돼. 잡히면 안 돼. 한국인님. 잡히면 안 돼.